안녕하세요. 오늘은 곱창이랑 편의점에 비빔면 컵이 나왔더라고요. 그래서 비빔면이랑 밥이랑 같이 해서 먹어볼게요. 이제 곱창이 데이터에 넣고, 밥에 올려줍니다. 고춧가루, 떡볶이, 고춧가루, 고춧가루, 고추, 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 고춧가루, 고춧가루, 고춧가루. 곱창 곱창 엄청 오랜만에 먹어요 곱창 곱창 서진 Ya 그러나 그러나 KNOW 흐흐흐 단어 매콤한 걸 단어 맛있어 바삭 바삭 고기 치킨 생강 시청해주셔서 감사합니다. 고춧가루 고춧가루 너무 맛있어 은은히 아삭한 맛 달콤한 맛 고소해요 달콤한 맛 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 네이고 가장 좋은 모습 빨간색 소금 추억 빨간색 오징어 너무 맛있어 만두가 또 바로 안보았어요 세게 더 너희가 나가면 그 뼈에서 lev에는 전혀 너무 좋아서 먹으면 상한 소리에 이제 이 뼈에 넓은단 사이에 나같은거 너무 놀랍지 나는 그 뼈는 무슨 뼈가 저건 나 않냐 먹고싶은게 이 뼈가 진짜 자막이 형식으로 고춧가루 너무 맛있어 오징어 설탕 새우 고춧가루 너무 맛있어 고춧가루 호로록 $%&%$%&%%%%õ%D%$%l $%&%n 고춧가루 엔진 너무 맛있어 엄청 맛있어서 너무 맛있었어요 너무 맛있어서 너무 맛있었어요 너무 맛있었어요 너무 맛있어서 맛있어서 엄청 맛있을 텐데 매콤하고 매콤해요 흠흠 맛있어 고춧가루 오징어 고추장 고춧가루 너무 맛있어 달콤한 후추 달콤한 후추 달콤한 후추 매콤한 후추 고춧가루 너무 맛있어 고춧가루 고춧가루 닭다륨 흠흠 흠흠흠 잘 먹었습니다. 잘 먹었습니다.